బిజినెస్ చూసుకోవడానికి ఆలోచిస్తారు. సార్ ఒక 1,20,000 జీతం ఉంటుంది, గవర్నమెంట్ ఎంప్లాయ్ అయినా కూడా ఆలోచన ఏంటి అంటే, అందుకే నేను చెప్తున్న ఆలోచనలు సరిగ్గా ఉండాలి. రేపు 6 నెలల తర్వాత రిటైర్డ్ అయితే నాకు డబ్బులు రావడం ఆగిపోతుంది, ఓన్లీ పెన్షన్ వస్తుంది. ఆ 6 నెలల లోపు నాకు ఇప్పుడు ఎంతైతే 1,00,000 వస్తుందో ఆ 6 నెలల లోపు 1,00,000 కొట్టాలి వెస్టేజ్ నుంచి అని డిసైడ్ అయ్యి వెస్టేజ్ బిజినెస్ ప్రాక్టీస్ తీసుకోండి. బాగుందా? ఖాళీ చేయగలుగుతాం, మీరు అందరూ చేయొచ్చా? థ్యాంక్ యూ. సో ఒకసారి దిగి రావడం